nhà rồng này chọn cái tin trang cứ nhà hồ YouTube nó này dạ nó nó à lồng rồng rồng lẹo cá à cá rồng rồng lẹo tự tôi nhỏ tổ tỏ tổ chế nè ok chế à tự tôi nhỏ tổ tổ chế hà lưu sư à cố thằng lúc nó răng nó nuôi nó giờ cố thằng y răng cứ hạt ta ô lê cha y mồi nhà YouTube ô lô ok cố thằng y răng ta ô lê cha y mồi nhà YouTube ô lô lê nè vì tôi khó YouTube to kha chứ mà chắc cứ tàu nọ nè kê ok thì cũng một trái trời rồi rong trời cũng mặt thẳng trời bên nông à vậy vậy mà nên nọ cũng thẳng cái kho trời bên nông hả ta luôn ra luôn nọ hả ta ở đây chơi nhà YouTube ở luôn mỗi rằng luôn trộn nhau tỏ nhà làng tê hà nè rằng luôn trộn nó mà mong nhà làng gì mua ta mong lê ô lê lùm bòi hả mua bạch chậm lê nè thâu u ping mong yang yô xin châu là hà YouTube của tàu nha sá bó xin châu chi xin châu là bó hà hà YouTube ô chí mô gắng hô hà hà chí mô lù yàng hà lê tê chá lê mong xin ô tlang hà tà xin châu tê hà YouTube của tàu nha tê ô yô mô ít chá tê hà lù tê sang nha lô băng lô nô ô mô ít chá tê hà họ say hê hê lô thì tàu nhà hữu YouTube hello nó này giờ cho luôn cho tỏ nhà làm tên nó chỉ dùng gì lên đây qua một chút chơi ở biểu nhà này cho cái gì họ nói nó trên mùa tôi giảng ha cho cái gì bây giờ mong America mong giới thiệu chờ mong blog mong thay cứ mình cho ở YouTube chẳng mấy cú sa ở lo khá nó chênh mùa bố ô mô vị xứ nè bố ô của tàu nhà hữu YouTube xứ nè ế bê môn thủ bố vô rịt lăng chi bên thủ bố bên huồng lăng chi khá nó yà tà lô lưu nênh đá lô yên xin châu xí chó chi xí lô lạ tà tà lô chi mô thua trong bà tê xa y dạ lạ chá kỳ tì hà lô chi mô hà chi mô thẳng lạ chá kỳ tì bà tê tô nênh bà tò kò bê xa y lạ chi thẳng trong bà tê kò bà tò kò bê nông lạ yà hà tà lô nênh bố là ta ta mà chính trang mô tạo cho sổ YouTube nó nè cho cái tì cô hà lê cú giờ ta cú nhỏ nhỏ cú lũ nên bố cho cú nhà bú lên nè hả cú bú lên xứ chí thang tạo lên hả giờ nè giờ mà ta có bú là cho tạo YouTube giờ xin cho là cho tạo YouTube có bú thẳng lên cho là cho tạo YouTube giờ mà thẳng lên là cho tạo YouTube xin cho là cho tạo YouTube khá nó bây giờ mong mê lý ca chẳng trọt lâu không chẳng nhát lê lâu không lợi เขาเนี่ยพวกเขาเลกลนะฮะลุมบอลน่ะเลกลหลอกลวงก่อเต่าแง่ซื้อไอ้เป้มองสุดเลยเป้ก็เป้เต่าเต่าตัวสิงเนาะไอ้ก้อนนี้ก็รู้นิ่งนี้ยาฮะตาก็ยาชินเจ้าก็พอเจอต้นเห็นต้นไทยหาโอยูทูมา no for me not กูเลยนะกูชิกะนะยากูรู้นิ่งปวดแล้วฮะกูย้อยๆกูโดนจ่อกูรู้นิ่งไอ้เจริญปวดแล้วฮะเนาะจะสร้างมูลนะยากตีอย่าเป้ยามองเลยนะไปจะจ้างมัวเลยไปจะกังเต๋อตัวหูยูทูบไปจะกังเต๋อมองไทยปีไทยเศร้าไทยปีไทยเศร้าไทยต่างต่อไทยเจต่างเคยโตกัวละไทยโลละไทยอ๋อจีน่าละไทยไอ้หาวอีจังอีจังตัวหูคอนอยาอีคอนเลกลคือกลางแง่นอนนะจักรตีไอ้ไปต่อสังไปต่อชอกกอกว่าฮะโอ้ไปจะมองอเมริกามาต่อโป้งของกอแล้วเขาตัวอย่างเป็นของคนใช้จะมองยังไงยังของโอ้สินเจ้าเลยเป็ดเช่าแล้วเขาไหนจะกี่ที่เป็ดเช่าของคนสินเป็ดเช่าของคนใช้ปุ๊บปุ๊บให้เจ้าของคนสินเจ้าเป็นของคนใช้ปุ๊บแต่ปุ๊บต้องจีสินเจ้าแล้วปุ๊บมาไทยอยู่ทุกโอ้แต่สินเจ้าเราเป็นอะไรที่ตัวสุดเราใช้จะโอ้สุดเราไม่ใช้จะปุ๊บตัวเนี้ยขานอนเป็ดหาเป็ดกูหาเป็ดจะใช้ที่แขนน่ะบ้านนอนหาตะก้าหาเราจะหูมองยังไงจะหูยังไงน่ะจะหูยังไงเต้นน่ะจะกี่ที่อีสินหนึ่งเปรุนเน่งเปยังจีสังกอบัวนะเปรุนเน่งเล่งตีเรายิ่งจนชาวตู้เก๋กอโอรุนเน่งยองยิ่งจีสังกอรุนเน่งปัวจีสังกอโอรุนเน่งเช่าเก๋ปลังปลัวเอโอเลจ่าไม่จะต่อยันลังเต้เอเฮยมึงโอ้ให้กอล้อนะเอเนาะโอยุติหน้าจีสินเราเสียละจอยุทุทอยุปีผีทอยุปีสิจังจอดเถาปีสิจังแต่ชอดจอดเถาสิจังชอดต่อมฮันนาฮัจิ
cho hạ tế ít tùm mạnh tớ hạ lê út tùm tớ hạ lê nô nô chá cử tì chá cử tì mong tả nhá là tù chì ô mà chì hạ đá hạ tù cử cho tù cử tàu ô là thế nà yà cà lưu này bồ là tà tà yà cú nà cú mong bí lại cú nà cú lưu này bồ là tà tà là cú trang mùa nà hạ chì sáng thua yà lưu này bú tò tê tò chờ xay chì sáng thua yà lưu này bú tò tê tò tê tò chờ nông nà chá cử tì ê ô chà lưu lưu này yà yà có bú hạ yếu xin châu เรายังมดแท้โดนปลาเต็มปลาตกออกไปใช่ไปจะมองยาล่างไปสางกุสางก่อไปสางเป้าสางก่อไม่เป้าตั้งหมดตัวเฉงเนาะฮะเรายังไม่เขาสังคมเนาะคือไม่จู้เกลี้ยใจต่อจะมองยาล่างยิ่งเจาะอิจฉาเลยฮะอย่าชินเจ้าเลยแต่เมื่อคาเตะคาเชอร์อย่าชินรู้หรอกคาเตะคาเชอร์ฮะเออเลยถ้าเกิดอยู่ยันปื้อโอเคเนี่ยอยู่ปะคาอยู่ปอยไทยตัวคาเตะคาเชอร์ฮะอย่าซ้อเลยฮะนะยักษ์ตีไอ้เป๋กูหาจะนอนแต่เตะยศชาจะคือตีมงแต่ยาล่างแต่สิมาชีโตถึงเก้าชีโตถึงเบนะชีนอถึงเก้าชีโตถึงเบจอยาหาตัวจะคือโอ้แหละซื้อจะชีโตโอ้เป๋จะต้นหนึ่งยองเป๋ยี่ยเป๋เขายองไอ้จู่เก๋คือโอ้ยูทูบเนาะหนึ่งชีหนึ่งชีอย่ามั่วอยู่หนึ่งชัวมั่วอยู่หนึ่งชัวมั่วอยู่เนี่ยนะเป๋กูไม่ใช่ใช่ในตรงจะคือตีมงแต่ยาล่างเตะจะคือจะโอ้ยูทูบเนาะจะเลยมั่วอยู่หนึ่งชัวก็โตก็เต่าเนี่ยเลยซื้อจากตีมาผมสั่งสาโอ้เป็นมงหน่อเป้ผมสั่งสาเป็นมงหน่อเป้เจาะเต่าตัวจืดปื้อจีจงเก้านะจากตีเป้เจาะเต่าตัวจืดปื้อคือจีจงเพ่งกลางนู่นมอหาเลยนู่นแต่มอสาแต่ย่ออยู่กลางนะจีกตีนิ่งจางฮัดกลางหัวอยู่ทุ่งนอนะเล่นนู่นนะลอยอยู่โชว์อยู่รูปพลูอยู่โชว์อยู่รุ่นเจียมัวอยู่โชว์อยู่รุ่นเน่งคาเต้คาเชิกชัวอยู่รู้ในคาคอซื้อจักรตีจีเนียโอเป้มาโอชีจีเนียโอเป้ชอบโอแหละมาจักรตีไอเป้นู่นนมองกูสังกับเป้สุดเลยเป้โอต้องสังจูหัดจูเก๋คือเป้ยกโอรุ่นหนึ่งไอยกโอก็เต่าเนี่ยสังเต่าเนี่ยจะมองคือชอบมัวอยู่รู้หนึ่งชัวชัวจอลุ่มปลาตอกเป้ตอมปลาเตะใช้ชอบมัวชัวชัวตอมปลาเตะหนองน่ะเป้จักรตีหนึ่งจามองคือยอดแต่ยังลังเตะน่ะกูปู่เม่มากูปู่จ๊อกคือทัดไทยอยู่ทุ่งนาชีหัดตามชอน่ะยอดไทยยูทูบเนี่ยชินโจชิเชลไทยชินลู่ละไทยชุดโต๊ะคือเป็นโอเคไทยแต่สิมากุญแจแต่ไม่ยิงมั่วละแต่สิไม่ยิงมั่วไม่ซีเกรตหรือไม่ยิงมั่วลับๆจออีแชนเนลก็จะเจอละกูตื้อปู่เนี่ยหัวเฟซบุ๊กจะคือไม่ออนกรุ๊ปเนี่ยหัวเฟซบุ๊กยิงไทยเต้ลวกคือห้างให้จอดหัวเลยละห้าเนาะกูสั่งแต่โอ้เป๊ะจะมองเนาะเป้อยู่ทุ่มหนึ่งนะจ๊ะเป้อยู่อตอลวดช่างอลลเลยละเป้อยู่อตอลวดช่างอลลเลยละเป้หายมืออตลาอตลีเล่จู่เก๋คือเป้อยู่อยู่ทุ่มเนาะเป้ชอบมือมือเป้ลุ่นหนึ่งชัวจากตีอย่าเป้มือเป้ลุ่นหนึ่งชัวเจรองเลยคือเป้ชกกับจงเป้ต่อหัวสินะอยู่ชิ้นลู่ละอยู่ไทยอยู่ชิ้นเชละอยู่ไทยอยู่ชิ้นเจ้าละอยู่ไทยไอ้ทศพิษหาได้หาละไทยโอ้ยานอยาที่อ้อคือปู่เนี่ยหูYouTube ไอ้จอยนัก YouTube คือโดนจอยเลยคือเชิงมัวฮะเพ่งมองอัตโตน่ะไอ้จะเลยมดไทยเต๋อชินเจ้ามังทอลันไทยหอมมังฮาเลยไอ้จีซีหูละไทยตั้งชื่อโอจุดทอกเขาจะตั้งชื่อโยหอชื่อโยละละไทยจีซีโยละละฮะไทยไอ้ชดลังจีฮะไอ้ทะเลยจีไทยเป้ตอมบ่อเป้อหนึ่งเป้บ่อรถเต๋อรอตันทัวต้ายืนทัวต้าวูอยู่ตะกอน่ะจักรตีไอ้เป้ชอบโอเลนดาจักรตีมองต่างยาล่างน่ะมึงจะจ้องถุงเจนเจมึงจะจ้องถุงเป้าตังได้สิมากูปู่จักรถ้าไทยยูทูบเนี่ยตัวจอคือสังก์ยูทูบจอซื้อรู้หนึ่งจะปวดตังแหละแล้วยังฉุบมันมั่วเขาคือปวดตังแล้วจะละมุดทัวโจยูทูบไอ้คนต้นหนึ่งใช่ก็อยู่เขายูทูบจอไม่โอเลนน้อไม่สังหัตไม่โอไม่รู้หนึ่งปวดตังแหละแต่ไม่โอเลนน้อแต่หูยูทูบไปยังมั่วเนี่ยจะไม่ไม่ใช่แล้วตัวตอนนี้มันเชื่อมถอมไม่ตกกับปู่หรอตอนนี้มันเชื่อมถอมไม่ตกกับเยอะหรอตอนนี้มันเชื่อมถอมไม่ตูรถตูเย่หรอตูเช่งตูเย่ตูหนึ่งตูจังหรอ no เจ้าหน้าที่จะไม่โอเล่นเดินนะยักษ์กุฏิเอ็กก็ไปชอบโอเลยซะนู่นน่ะไปชอบสังจูเขาคือแต่มงกุกับปู่แต่ยังเตะละชัวโอเล่มงดาวตูช่างแต่ยังเตะละดาวเผาโอเล่มงคือเจ้าต้นเหตุตูช่างเจ้าต้นเหตุแต่ยังเตะละเจ้าเผาโอเล่มื่อสามเลยก็ตุกุญแจจืดมัวนะเราจืดมัวนะอีสิ่งหนึ่งเลยอยู่ที่ตกโจกโลกเขาเต๋อเลยอยู่โจกเขาเต๋อเขาทหารเต
古些面到芝麻面到煮到煮芝麻才过到呢，都要跟南街去吃无代呢呐呀。啊，古啥个面切面做几片做几厉害喏，哎个别要做到新路哈，第六新路，哈做叫个片做错，有做片做好有偷税呐，弄弄然后叫个地大忙一浪，叫个容易莫将都包菜了，我来弄水，哎个啥个。叫个窝老的个龙，叫个是到窝那了个被炒窝子了，叫个地，哎，个龙子被来弄死，哎，炒么有路能炒炒中不拉到个被晒，叫个地，哎，躺来弄的被小伢子被那个要种手行，个还路途只要那了养几步，啊，路途个没还有啊，看到多还得路途要只要了，那没上得到看到个包呢，个要种手行，伢子被说了。